그 아이의 이름은 기억하고 그 아이의 이름은 산 산이 Wish I could I could have said goodbye 겸사서직을 맡고 있지 거짓말 왜? 검사서 나올인 엄청 꿈이나 이랬는데 뭐? 종이면 종답게 생각을 하면 안 될 텐데 왜 난 자꾸 이런저런 생각이 드는 걸까 머리를 울린 것이냐 너 그저 곁에 있어라 소인이 염려가 되어 그러십니까 그래 보십시오. 제가 지켜드린다고 하지 않았습니까? 저하께서는 이 나라 조선을 지키시느라 바쁘고 저는 그런 저하를 지키느라 바쁘고 너를 만난 후 나는 늘 웃었다. 네, 저하. 그래야 된다. 재밌냐? 아비가 아니옵니다! 오늘 하루 수백 명의 사람들을 만나 수천 가지 질문을 들었지 누구도 내 상처에 대해서 묻지 않았어 전화 곁에서는 말 한마디도 함부로 할 수가 없어 가끔 숨이 막힐 것 같아 사람들처럼 날 무서워하지 스스로를 잃을까봐 두려운 것입니다 왜 이런 곳에서 달래주는 이 하나 없이 내가 보지 못할 때 알지 못할 때 하면 후궁이 돼야 돼요? 전 그렇게 살고 싶지 않은데 후궁이 돼서 무슨 좋은 꼴을 본다 새로운 여인들이 날마다 줄줄이 굴비처럼 들어올걸요? 모두가 내로라하는 사대부가의 여식일 거고 젊고 어여쁠 거고 그 꼴을 보면서도 욕도 뻥끗 못하고 참고 살아야 되는데 그게 후궁 팔자인데 뭐 그렇게 살아야 돼요? 저하가 소중해요. 하지만 전체 자신이 제일 소중해요. 제일 지혜가 아니라 중정만의 지혜이시랍니다. 저는 저에게 아무것도 바랄 수 없고 아무것도 기대해서는 안 된다는 걸 처음부터 이미 알고 있었어요. 우리 아빠 아비가 왔다. 눈 좀 떠 보거라. 분핀이 되기를 원한 적 없습니다.
원치도 않는 것을 얻었다 하여 무조건 참고 인내해야 하옵니까? 제 배로 낳은 아이가 죽었는데 마음대로 슬퍼할 수조차 없습니까? 잠들 때까지 조금만 읽어다오. 네 목소리가 듣고 싶어. 보고 싶지 않았느냐? 전하께서는 괜찮으실 것이옵니다. 지키셔야 할 게 아주 많으니까요. 전하께서 지키셔야 할 것들이 오히려 전하를 지켜드리겠지요. 제 동무들에겐 저밖에 없는데 두고 가는 게 그저 미안할 뿐입니다. 다음 생에서는 신첩을 보시더라도 모르는 척 웃기만 스치고 지나가 주시옵소서. 전하를 원망하는 것이 아니옵니다. 미워하는 것도 아니옵니다. 그저 다음 생에는 신첩이 원하는 대로 살고 싶은 것이옵니다. 너는 나를 조금도 염모하지 않았느냐? 아주 작은 마음이라도 내게는 주지 않았어? 아직도 모르시옵니까? 정녕 내키지 않았다면 무슨 수를 써서라도 멀리 달아났을 것이옵니다. 김아, 내가 잘못했다. 내가 잘못했다, 독이마. 있어야 할 곳은 여기다. 알고 보니 시간이 많지 않더구나. 기다릴 여유도 없었고.